모든 고양이는 오이를 보면 쏘스라치게 놀랍니다. 정말 깜짝 놀라 점프까지 하며 도망치죠. 왜 그럴까요? 일각에서는 오이를 뱀으로 착각해서 그런다 는 이야기가 나옵니다. 하지만 오이랑 뱀 전혀 안 닮았는데요. 그래서 한 일본 방송사가 궁금증을 못 참고 실험을 감행했습니다. 웬만한 고양이는 무서워도 치타 정도면 안 놀라지 않을까? 그리고 등장한 치타 앞에 조심스럽게 오이를 두었더니 결과는 그냥 무서운 거군요. 크기고 뭐고 상관없이 고양이는 오이 그 자체가 싫은 듯합니다. 근데 앤 뭐죠?